극장에 눕고놈이 있는 거 알아? 그 300 몇 석에 고작 4명 앉아있는데 거기서 코를 골고 누워있는데 내가 진짜 부부들이 햇반이고 배도 안에 밥 짓는 소리 나는 줄 알았어. 내가 좀 전에 영화를 보고 왔단 말이야. 한 20-30분 지나니까 막 극장 안에 가득히 그래서 뒤를 돌아보니까 사람이 없어. 안 보여. 근데 계속 그 큰 극장 안이 영화 보러 왔는데 너무 짜증나는 거야. 벌떡 일어나가지고 뒤에 딱 가봤다? 올라가서 봤더니 맨 뒷자리에 진짜 어이가 없어서 그 팔걸이를 다 올려놓고 누워있는 거야, 사람이. 진짜 이러고 누워가지고 저기요. 깨워도 안 일어나. 저기요, 여기서 주무시면 안 돼요. 그랬더니 너무 피곤해가지고 그러시면 나가셔야 될 것 같아요. 그 뒤로는 1시간 넘게 조용하게 영화를 봤어. 그거 안 깨웠으면 어쩔 뻔했어? 내가 불과 몇 개월 전만 해도 그 깨울 생각 전혀 못하고 1시간 내내 그거 신경 쓰면서 막 스트레스 받으면서 영화 봤을 거거든? 근데 깨우길 너무 잘한 거야. 아마 2명 아저씨들 나한테 엄청 고마워했을걸? 아유, 생각하니까 너무 웃겨가지고.